illallah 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 Allah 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 ऐ खुदा रख तो मुझको हर लैलो नहार इश्क में अपने मुझे है बेसब्र बेताब हम बेकरार अगर जानब माशूक न बाशुद का शाशे तौलिब आशिक बेचारा न रसद बाजाए या अल्लाह खोटा नापाक पनी दी बुनियादों बनाया কয়েকদিন ঘুরাইয়া ফিরাই অন্ধকার কবরে নিয়ে যাবেন এই দুনিয়ায় কাউরে থাকতে দিবেন না ভাই বলি বন্ধু বলি কেউ তো আপন নয় ছেলে বলি মেয়ে বলি কেউ তো আপন নয় গাড়ি বলি বাড়ি বলি কিছুই তো নিজের নয় बहुत भाविया चिंता देखिलाम मौला कबरे गेले अपनी सारा केउ आपन হবে না या अल्लाह फितना फसाদের জমানে আপনি আমাদের ঈমানকে মজবুত করে দেন মাহফিলকে আপনি হেদায়েতের জন্য কবুল করে নেন আমরা যারা মাহফিলে হাজির হইলাম আপনার ওলি না বানায় এখান থেকে কাউকে বিদায় দেন না রব্বির হামহুমা কামা রব্বায়ানি সগীরা وصلى الله تعالى على خير خلقه محمد وآله وأصحابه وأزواجه وأتباعه أجمعين ارحمنا معهم برحمتك يا أرحم الراحمين السلام عليكم ورحمة الله